전반에는 항공기 연결 관계로 인해 탑승이 지연되어 3시 25분 전 3시 20분 출발 탑승 부근에서 예정이니 시작하겠습니다. 이점들이 양해해 주시기 바랍니다. 3시 35분 출발 우선 탑승 진행 도와드립니다. 전반에는 항공기 연결 관계로 인해 탑승이 지연되어 탑승 3시 중에는 25분 우선 탑승이 3시 어렵습니다. 25분에 탑승할 예정이니 이점들이 관객 양해해 모든 주시기 손이 바랍니다. 모시겠습니다. 탑승과 후순위는 QR코드를 인식할 예정이오니 준비하시는 입장 부탁드립니다. 대한항공에서 마지막 탑승 안내 말씀드리겠습니다. 3시 10분 출발 예정인 대한항공 12475편 제주행 항공기의 탑승이 마감되고 있사오니 4번 탑승구를 이용하시어 탑승해 주시기 바랍니다. 3시 10분 출발 예정인 대한항공 12475편 제주행 항공기의 탑승이 마감되고 있사오니 4번 탑승구를 이용하시어 탑승해 주시기 바랍니다.